ปัญหามลพิษมันใก้ติดตั๋ว ฟ้าขาวขุ่นมัว หายใจ๋ยากยุ่ง ท้องถิ่นล้านนามาแตกฟุ้ง ฝุ่นผงคลุ้งลอยฟุ้งเต๋มเมือง เดือนห้าเดือนหกใบไม้ตกสีเหลือง รถราในเมืองต่อเฟืองต้งกว้าง ไฟไหม้บนดอยขี้ฝอยบ่ข้าม ว่าเกิดโดยเหตุเขตป่าโดนเผา บ้านเมืองของเฮาเขม่าเต๋มบ้าน เผาในตี้โล่งก๋างต้งเฮานั้น ควันเข้าในบ้านต่างๆ นานา เกิดฝุ่นละอองแสบหูแสบต๋า เข้าสู่ก๋ายาขับออกบ่ได้ เป๋นโรคเป๋นภัยอันตรายแต๊ หมอกควันปี๋นี้น้องปี้ใจ๋หาย เป๋นไข้เป๋นไอ หายใจ๋ขาดข้อง หน้ากากอนามัยใส่ไว้ปี้น้อง หายใจ๋บ่ฮอดต๊องของเข้าโฮงยา ว่าจับบางคนมีแต่น้ำต๋า แหงนผ่อหน้าผาจ๋นป้อบ่ได้ เป๋นหวัดเป๋นไอ เป๋นไข้ตั๋วฮ้อน เกิดผลกระทบต๋อนจบบ่สวย มลพิษล้นโตยซอยก๋านปูนปี้ ด้านสุขภาพเคล็ดลับกำนี้ จะไปหลีกลี้หนีไปตางใด เฒ่าแก่ปี้น้องกั๋วเปิ้นมาต๋าย แม่ญิงป้อจายนอนป่วยอยู่บ้าน โอยโอยค้างค้างน้ำต๋าหลั่งย้อย ถ้าคืนเผาไปพืชไร่ในสวน เป๋นหมอกเป๋นควันอากาศอบอ้าว มลพิษตังหลายเข้ามาถูกกล่าว กึ๊ดแล้วน่าเศร้าเยียะจาใดดี ฝูงสัตว์ตังหลายมันก็หลบหนี อากาศบ่ดีมันฮ้อนมันไหม้ เป๋นอันตรายด้านสิ่งแวดล้อม หมอกควันปี๋นี้มันน่าใจ๋หาย จ๋ำจ๋ำอายอายไปในทั่วหน้า เจ็บหัวมัวต๋าป้อลุงแม่ป้า ย้อนว่าเผาป่าตี้มาทำลาย หยุดเผาได้แล้วหมู่เฮาตังหลาย เป๋นอันตรายฮ้อนต๋าฮ้อนหน้า น้ำหูน้ำต๋าไหลปังอาบย้อย หยุดก๋านเผาป่าล่าเอาของขาย มวลดอยเป๋นไฟทำลายเสี้ยง พื้นตี้ก๋านเกษตรนิเวศเขตเลี้ยง เผามันเหียเสี้ยงกลับมาทำลาย ผู้ป่วยติดเตียงกลุ่มเสี่ยงตังหลาย ฝุ่นควันกระจายหายใจ๋ออกเข้า ตึงเปิ้นตึงเฮามาต๋ายแล้ว ด้วยความปรารถนาดีจากโรงพยาบาลแปะเจ้า